내 목소리에 어둠을 지워져가 마법 같은 내 몸짓 속에 세상을 wake up. 야야야, 거기 먼지 있잖아, 먼지. 5년 전만 해도 미대 합격했을 때 뭔가 좀 될 줄 알았더니만. 참. 아니, 유명한 아티스트가 돼서 뭔가 좀 크게 이 카페도 번창시켜주고 그럴 줄 알았더니 파리 새끼 한 마리가 안 나와. 야, 그래도 이 형님이 어제 네 그림 하나 팔아줬다. 그 아이돌 앨범 커버 공 만들길래 응모했는데 거기 당첨됐대? 얘네. 계세요? 아, 예. 무슨 일로? 아, 예. 앨범 자켓 응모하신 분이 아, 여기요. 잠시만. 야, 너 은세연 몰라? 아, 은세연. 타임지가 선정한 남자친구였으면 좋겠다는 그 은세연이라고. 저기요. 이게 쇼앱 생방으로 나가는 거라 시간이 없습니다. 예? 뭐가 문제죠? 아, 뭐 적당합니다. 예. 너무 예쁜 여자랑 데이트해도 팬들이 싫어하니까. 지금 시간이 없다니까요.